కళ్ళు చూడబోతే గుడ్లు పడుతున్నాయమ్మా నీ ఇష్టముతోటి బాబా ఓ బాబగా పెళ్లి అయ్యబడిది బాబా శ్యామలి దేవి నీ ఇష్ట ప్రకారం చెయ్యరాదాని అంటే గదే ప్రకారంగా నేను మన బిడ్డకి పెళ్లి చేస్తున్నా బాబా ఇంకా నీకు ఏ విరంది కలిగింది బాబా నువ్వు ఇంత బాధపడతావు నన్ను వార్షిక పెట్టి పిలుచుకున్నావే బాబా నీకు తెలియకుండా తప్పు చేసిన నేను నాదా అలనాడు గుడికాడు నాదా నేనొక్క తప్పనంటే బాబా ఏ తప్పు బాబా నీ శరణ లేకుండా లేదు గుడికాడ సంగమే అన్నాడు ఓ బిడ్డ నీకు సంతానం కలిగే ప్రాపితం ఉన్నది అని సంతానం కలిగితే నువ్వు అర్ధాయుసు గొడ్డు పేరు తోడైతే నూరెళ్ళ ఆవుసు అని అన్నాడు నీకు చక్కని బిడ్డ కలిగే ఉన్నది కానీ బిడ్డ కలిగిన ఇంకా ఏడేళ్లకు నీకు అమ్మాయి ఊడుతుందమ్మా బాబా లండుకు పండుగ నూరేళ్ళు కొట్టు ఇంక తోట నూరేళ్ళు బతుకు పొమ్మ అని అన్నాడు నేను లండునే వండునే నూరేళ్ళు బతికి సరిగా నీకు మెట్ట పెడతానా అయ్యా భూమి మీద నా బిడ్డు నా కొడుకు ఉంటే నా పేరు ఉద్ధరిస్తారనుకున్నా నీకు తెలవకుండా నేను సాగు కొప్పుకున్నా సాగు కొప్పుకొని అంతా నా పలను నేను అడిగి తెచ్చుకున్నా ఆ సంతానంగా దొంగడు ఓ బిడ్డ నీ బిడ్డకి ఏడేళ్ళు నిండుగా నిండిన్నాడు ఆ భూమి మీద నీకు స్థానం ఉండదమ్మా అని అన్నాడు ఆనాడు నువ్వు అన్నావు మన బిడ్డ ఈడుగా నీడుల పెళ్ళెందుకమ్మా నా బిడ్డ నీళ్ళు వేయిన కాడ నిందెలు తెచ్చిందా నీకు పడికి వేయిన కాడ బదనాము తెచ్చిందా తన నిన్న పల్లెము తనకు గడుకోరాదు తనకు పెళ్ళి ఎందమ్మ నా బిడ్డ ఉంటే నీకేమి సందాయం అయితే లేదన్నావు నేను బిడ్డను కన్నందుకు నేను నీళ్ళు వస్తే నువ్వు కాళ్ళు గడిగినవు నేను చచ్చిపోతే తర్వాత బిడ్డ పెళ్ళంటే ఆడవిళ్ళకు పెళ్లిగా అవ్వా లేకున్నా ఎక్కడికి రాడయ్య లేకున్నా ఎక్కడికి రాదు తోడ పుట్టిన అన్నదమ్ములుంటే సినిమాపులు పెద్ద బాబులు కళ్ళు గడి కన్యదానం చేయవచ్చు నాదా తోడ పుట్టిన అన్నదమ్ములు లేకున్నావో తోడ పుట్టిన అన్నదమ్ములుంటే మేనమావలు అంటారు నాదా ఇంటికి కళ్ళు జరిగిన మేనమావలు దిక్కునే పోయిన ప్రాణం పోక ముందు అత్తగారి ఇంటికాడ ఆడవిల్లలు కన్న బిడ్డ లెక్క చూసుకుని అత్త ఉండే గాని పండుగ చిన్నాడు అమ్మగారింటి పోయి ఆడుకోవాలని ఆశపడేది ఆడవిల్ల తరువునాదా
పుట్టినోరు అంటే సంబురం ఉంటది ఆ పుట్టినిల్లు అంటే గుడితోటి సమానం మన పెట్టేదేవు పండుగ తినలేడు పండుగ తినలేడు రావలేకపోయినా అప్పుడు కుడుములు తిన్నా తల్లి గారి ఇంట్లో పండుకోలేనాదా మామిడి చెక్కలు తిన్నా మా వల్ల ఇల్లాని చూసిపోతుంది బిడ్డ మరవాకయ్యా బాబు శ్యామల దేవి ఏడెళ్ళ బిడ్డనాడు నిన్ను కూడా బాబా మూడు ముళ్ళ బంధము 7 అడుగుల బంధము 100 ఏళ్ల జీవితం అన్నట్టుగా బామా నిన్ను పెళ్లి చేసుకున్న నింటిగా నాతోటి నువ్వు ఉంటావనుకుంటే బాబా నడవంతో జీవడు కచ్చుకున్నవా బాబా నువ్వు వెళ్ళిపోతే బాబా అందుకనే వెళ్ళరు మగవాడు ముందుగారు పోయి వెనుక తీసిరి ఆడిది పోవల్లరు నీ నెత్తుల గంపదీసి నా నెత్తుల పెట్టిపోతే బామ ఆడివిళ్లకు వల్లిపోకటైన అర్థములు 2 అయినా ఆడవాళ్ళ సంగతి ఆడవాళ్ళకెరగన్నారు మొగిలి పూ ఒకటైన మోసములు 3 అయిన మగవారి సంగతి మగవారికెరగంటారు బాబా ఇప్పటికైనా ఉంటే ఆడివిళ్ళలకు ఆటాన బలం అన్నారు కన్న తండ్రి ఉంటే సగబలం అన్నారు కానీ గడ్డం వచ్చిన రోజు కన్నోడు ఉండాలి ఆడి పిల్లలకు ఆపద వచ్చిన రోజు ఏ బిడ్డకైనా అవ ఉండాలన్నారు బాబా ఏ బిడ్డకైనా ఏరుగంతడి తండ్రి చచ్చిపోయి ఏకుల గుళ్ళంత తల్లి ఉంటే కొమటింటి కొట్టాలి దంచి బామనింటి బాసల్లు దోమి తవుడపోయి కూడపోయి ఆ పెట్టిన పరాన్ని తీసుకొచ్చి చాపం పళ్ళు కాసి కడపంట కట్టుకొని బిడ్డలు చదువుకుంటావు బామ అరడే వచ్చిన ఎమురల్లు ఊరల్లా తోటి నువ్వు చెప్పు బామ నువ్వు చెప్పే బామంగా వెళ్ళిపోతా ఉంటే బామన వచ్చిన తోటి అన్నమాట తప్పకుండా భగవంతునికి మాట ఇచ్చినవు సావన్న మాట తప్పది బామా నీకు సాగు కన్నా తప్పదని అనుకున్నట్టుగా అయితుంది బామ నోరు 100 పెక్కుతానంటే నోసలేమో కట్టెలు మోసినట్టు అయిపోయింది బామ ఈనాడు చక్కెర గల్ల ఇలన్న రచ్చిపోంగా తన పుణ్యపు గర్భాన 2 బిడ్డలు కనుకున్నాడు ఓ బిడ్డ మల్లికమ్మ నేనెళ్ళిపోతన్న విద్యో ఓ బిడ్డ సమ్మమ్మ నేనెళ్ళిపోతన్న విద్య వాడికి పుట్టి కూరలు తిన్న పుట్టి నీళ్ళు వాసిందని అనుకోకుండా బిడ్డ మీ పొత్తుల చుట్టూ మీ అవ్వ ఉన్నంత కాలం మర్చిపోనే బిడ్డలారా నా చేతి అన్నం మీకు బాగి తీరనని నా ఇల్లు మరిసి మీరు ఉండకుండి బిడ్డలారా నా 2 బిడ్డలారా బాబును పోతన్నా భార్య పౌరాల దండంగా వాసిపోతుని బాము సిరిగలాది దండగా సిల్లాడి బాయన అవసరాది దండగా అడవిలోన కలిసిన నీలారి బొట్టు నీళ్ళల్లా కలిపి గోరడంత కుంకుమ గోదారిలో కలిపిపోతా ఉన్నా బామాయిలమ్మ నేనెళ్ళిపోతల్లా మన పిల్లలు 2 బిడ్డలు ఒక్కగాని ఒక్క కొడుకు కోడలు దాయంటి బలగములోన బలగాన్ని నేను వాసి వెళ్ళిపోతన్నా ఎవరన్నా బామ కూరాలు నీరాళ్ళు పట్టిన్నాడు తొలత భార్యను విరుచుకుంటే ఆ ముత్తేదలు విరుచుకొని ముందుగాని బొట్టు పెడతాంటే ముండ ముఖం చూడొద్దని నేను ఏదన్నా పక్కకుంటే నువ్వు నీకు బొట్టు పెట్టడానికి వస్తుంటే నాకు భర్త లేడని బాధను నిలబడి నీ భర్త నాది వేసుకొని వరపోతావా నేను ఏడ్చినారా బోనే భర్త వెళ్ళిపోతన్నా ఓ బాబా ఆటలు పాటలు బిడ్డలారు అమ్మగారి
నీళ్ళు అంటారు బిడ్డలారా నెత్తిన తట మోసిన బిడ్డలు కడపంట కట్టుకొని బిడ్డలారా ఓ బిడ్డలారా కడపంట కట్టుకొని నా బిడ్డలు బతకల్లారి బిడ్డలారా నేను ఉన్ననాడు తిన్న లేనాడు నా పిల్లలు బతకల్లారి బిడ్డలారా మీకు తినబెట్టి చదువుకున్నా నేను వాడి పిల్లల మీద బిడ్డో ఆత్మకల్లవాన్ని బిడ్డలారా నేను అందరూ ఉండగా అవతల పడతల్ల బిడ్డ మీ పిలుపు కందరాను మాట కందరాను బిడ్డలారా అట్టిగా పోతలేను అల్లుడ సీనన్న అల్లుడా రాజు నేనెళ్ళి పోతన్నా తమ్ముడ రాజయ్య నా ఇద్దరు బిడ్డలు ఉంటాను చిన్నయ్య నీ బాధన వస్తే పెట్టగల్ల చీర పెట్టు వాళ్ళని బాధ పెట్టకు చిన్నయ్య మీద మీది బిడ్డలారా మీరు పెట్టిన చీర కట్టుకొని పోండి గాని మీ తండ్రి ఉంటే మీ బలము సాగుతుంది గాని బిడ్డలారా మీ చిన్నయ్య మీద మీ బలము సాగబోదు బిడ్డ ఇద్దరు బిడ్డలారు అబును పోతన్నా ఉన్నడాను తిన్నాడే బిడ్డో ఉపాస ఉన్నా ఓ బిడ్డ సమ్మమ్మ మల్లికమ్మ మీ కొడుకులు బిడ్డలు బిడ్డో ఊళ్ళో ఉన్న బిడ్డలైన బిడ్డ పొద్దుకేడు సార్లు నా ఇంటికి వచ్చి నన్ను నడుచుకున్నవే అమ్మా నాయనట్లున్నవి ఇంక కొన్ని రోజులు బతికేది ఉంటే మా కష్టాలు చూస్తూ బాధలు చూస్తూ రాయిరా కొడక చంద్రంలో నీ తోడ పుట్టినల్లురా నీ అక్క చెల్లె ఉంటుంది ఎంత కోపం ఉన్నా గాని కొడుక అయ్యలేని పిల్లలయ్యి కొడుక నువ్వు పెట్టకున్నా పోయకున్నా చెల్లెలను తీసుకొచ్చి అక్కడ తీసుకొచ్చి బావలు తీసుకొచ్చి నీ మనసెంత మాటెంత నువ్వు మాట్లాడు బిడ్డ నేను కట్టిన బిల్లిడిసి వెళ్ళిపోతా ఉన్నా గంగా ఓసి వచ్చింది బండిలో మీరా ముందల్లి పోవన్నరా బండికి అడ్డగోలు నీ భార్య వచ్చినదా భార్య ఐలవ్వరా నీ బిడ్డలు వచ్చినారా నా బిడ్డ మల్లికమ్మ నా బిడ్డ సమ్మవ్వరా నేను వెళ్ళిపోతా ఉన్నా అయ్యో ఓ బాబా మన ఇల్లు గీడున్నది మజాగ గీడున్నది అడగట్టి తేడగట్టి తేడల్ల వండబెట్టి కన్న పిల్లలు వదిలిరా కన్న బిడ్డలు విడిసిరా కట్టిన బిల్లు వదిలి తినేటి కంచ వదిలి పండేటి పడక వదిలి అందరూ చూడంగానే నలుగురు మొయ్యంగానే 10 మంది ఏడవంగానే నీరెళ్ళి పోత ఉన్నా మట్టిగా పోతలేదు అడగట్టి బేడగట్టి తేడల్ల వండబెట్టి అమ్మరింటి కుండతోటి మరిగింటి డప్పుతోటి శాలింటి బట్టతోటి ఒకటింటి కొత్తతోటి నేను వెళ్ళిపోతా ఉన్నా నువ్వు కట్టిన ఇల్లురా ఎంత చిన్నవాయనా అయ్యో బిడ్డలారా ఇప్పుడు గల్లల కాడ మన కింద దించినారా చెవుల్ల మూతి పెట్టి నోటిల్లో నోరు పెట్టి బాబాలు కట్టుకుంటా ఈ యొక్క పిలుపురు నా బిడ్డ సమ్మవరా నాకెల్లా అందమాయ నా బిడ్డ మల్లికమ్మ ఈ యొక్క పిల్లలైనా అమ్మమ్మ అయ్యో బిడ్డలారా అయ్యో బిడ్డలారా బిడ్డ మల్లికమ్మ బిడ్డ సమ్మవని బిడ్డలు మన అమ్మమ్మను చూద్దాము అమ్మమ్మ ఇంటికి పోదామని అంటే బిడ్డ నాకు తండ్రి లేడు మీకు తాతయ్య లేడు బిడ్డ మనల్ని అరుచుకునేవారు ఎవరు లేరా అని బిడ్డ
నువ్వు ముందట పెట్టుకొని సమ్మవ్వ నువ్వు ఊళ్ళున్న బిడ్డవైనా గాని నాయన బతకల్లా అని బిడ్డో నా ఇంటికి పొద్దు 7 సార్లు వచ్చి నీ తండ్రిని నాయన అని ఎట్లున్నావని నువ్వు పురుగాసి పురుగు లెక్క నీ కరుకుల కొడుకు లెక్క పసిపిల్లరీదు నన్ను చూసుకున్నావు బిడ్డో ఈనాటికి నీ తొవ్వ బంధు అవుతుందని దారి బంద్ అవుతుందా ఓ నాయనా ఈ బిడ్డల గంట బలగము ఏ బలగము దొరికింది నీకు ఏ బలగము కలిసినవు నాయన పాట పెట్టి పోత ఉన్నా వాడుకుంటా పాలపిట్టనై మనమెల్ల వీలిపోతా ఇల్లన్న చిన్నవాయే వాడల్లి తరువంగనే వాడన్న చిన్నవాయే నా కొడుక చంద్రయ్య కోడల కవితమనే అత్త పండు కొడిసెనా నీరెల్లి పోతా ఉన్నా తిరువత్తు కర్ణమురా అయ్యో నీరెళ్ళి పోతమున్నా నీ అవ్వ ఉన్నది నెలకొక్కలు వచ్చి అవ్వను మరుచుకోండి ఆయన పుట్టులు పొలమార దాటినాక బిడ్డలార మీకు పొలమార దాటి మీ అవ్వ వేయిందంటే కాదాడి బిడ్డో మీకు పుట్టి కూరలు తిన్న పుట్టి నిన్ను వాసిపోతారు మాకు అయ్యే లేడు మాకు అవ్వే లేదని బిడ్డ ఉన్నంత మంది ఉండరు బిడ్డ మీ అన్నం ఉన్నాడు అనుకుంటే బిడ్డ మీ అన్న మీకు చీర పెట్టిన సారబోయకున్నా కానీ అన్న చెల్లె ఎప్పుడు వచ్చినవని అంటే మాకెంత నిండవు నన్నా నువ్వు అనేటివని కాకపోదివన్నో మా బతికెట్లా కానున్నదో మా బలము తీసుకుపోయి మా బాబు బయలేసుకున్నాడు అయ్యో బిడ్డలారా అయ్యో మనవరాళ్ళు మీ తాత పండు కొడిసరా మీ తాత వస్తాడని తొవ్వలో చూడకుండా ఆ పూలెందు కోసినారు ఈనాటి కనుక నేను చక్కని గల్లా ఆత్మగల్ల అయ్యలన్నకు మాత్రమే ఆత్మజీవికి ఆత్మ చేకూరాలని భగవంతుణ్ణి పార్వతి పరమేశ్వరుని దగ్గర ఆదాల కాడ అమర జ్యోతి గమ్మన్నారు ఓ రామ రామ